이번에는 F키의 7번째 포지션인 바장초 제7스케일을 배워보겠습니다. F의 제7스케일 시작음은 6번줄 15프렛 G입니다. 6번줄 15프렛 G는 바장초의 레임으로 F의 제7스케일은 레펌이 됩니다. 이제 6번줄 15프렛 G를 레로 하여 F의 제7스케일 온지 연습을 해보겠습니다. 6번줄 15프렛 G를 레로 읽습니다. 입으로 음이름을 말하면서 연습하시기 바랍니다. 5번줄 15프렛 G를 레에 띄게 될 수 있습니다. 5번줄 16프렛 G를 레으로 가질 수 있습니다. 6번줄 16프렛 G를 레으로 가질 수 있습니다. 6번줄 16 caval은 5번줄 15프렛 G를 레이의 rev diligence에 익히는 럭이 있습니다. 다음 영상에서 만나요. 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 안녕. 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 다음 영상에서 만나요. 다음 영상에서 만나요.